హలో అందరికీ. సో ఇప్పుడు హాలిడేస్లో సమ్మర్ హాలిడేస్ కానీ ఎప్పుడైనా మనం ఖాళీగా ఉన్నప్పుడు ఇలా జర్నలింగ్ మెయింటైన్ చేసుకోవాలి. నా కాంపిటీటివ్ ఎగ్జామ్ అయిపోయింది. ఈ హాలిడేస్లో నేను ఇలా జర్నలింగ్ మెయింటైన్ చేసుకొని అందులో గుడ్ హ్యాబిట్స్, పాజిటివ్ కోట్స్ ఇలా ఉన్న జర్నల్ తీసుకున్నాను. దీనివల్ల మనకి స్ట్రెయిన్ తగ్గి ఇది ఒక మంచి పాజిటివ్ యాటిట్యూడ్ లాగా మారిపోతుంది అనమాట. సో హాలిడేస్లో మనకు చాలా బోర్ వస్తుంది, చాలా స్ట్రెస్ ఫీల్ అవుతాము, ఎలోన్గా ఫీల్ అవుతాము. సో కానీ వీ షుడ్ నో దాట్ మీ టైమ్ ఈజ్ ఆల్సో వెరీ ఇంపార్టెంట్. సో మనకంటూ మనము టైం దొరికేదే హాలిడేస్లో, దాన్ని మనం చాలా మంచిగా యూజ్ చేసుకోవాలి. ఇలా జర్నలింగ్, ఇలా మన స్కిన్ కేర్, బాడీ కేర్, యాటిట్యూడ్ డెవలప్మెంట్, పర్సనాలిటీ డెవలప్మెంట్ కూడా చాలా ఇంపార్టెంట్. ఫ్రెండ్స్తోని వాళ్ళందరూ బిజీగా ఉన్నప్పుడు, మనం ఎలోన్గా ఉన్నప్పుడు మనము డ్రాయింగ్, పెయింటింగ్ లేకపోతే ఇలా జర్నలింగ్ చేసుకోవడం వల్ల మనకి బ్రెయిన్ అనేది సో మన బ్రెయిన్లో కూడా ఎలాంటి ఆలోచనలు రాకుండా మనం దాన్ని ఇన్వాల్వ్ చేస్తూ ఉండాలి ఏదో ఒక పనిలో. సో వీ షుడ్ గెట్ ఇన్వాల్వ్ ఇన్ టు వర్క్స్. ఇంట్లో మమ్మీకి హెల్ప్ చేయడము, పేరెంట్స్కి హెల్ప్ చేయడము, లేకపోతే మనశ్శాంతి కోసమని టెంపుల్స్కి వెళ్ళడము. మనం ఒంటరిగా ఉన్నప్పుడు, స్ట్రెస్గా ఫీల్ అయినప్పుడు ఇలా పెయింటింగ్, డ్రాయింగ్, జర్నలింగ్, మీ టైం ఈజ్ వెరీ ఇంపార్టెంట్, సెల్ఫ్ కేర్. సో ఇవాళ నేను అలా మీ టైంలో మా మమ్మీతో కలిసి నేచర్లో స్పెండ్ చేయడానికి వెళ్ళాను. ప్రకృతిలో స్పెండ్ చేయడం వల్ల మనకి చాలా పాజిటివ్ వైబ్రేషన్స్ వస్తాయి. చెట్లలో హాయిగా నడవడం వల్ల మంచి ఆక్సిజన్, పాజిటివ్ వైబ్రేషన్స్, మనకి వాళ్ళ బోర్డమ్ కూడా ఉండదు ఈ మంచి చక్కటి మొక్కలు ఇవన్నీ చూడడం వల్ల. సో టుడే ఐ హ్యావ్ స్పెండ్ మై డే ఇన్ ద నేచర్. సో నేను ఎలా స్పెండ్ చేశాను, ఏమేమి మొక్కలు చూసానో మీరు చూసేయండి.